హాయ్, దిస్ ఈస్ తులసి ఫ్రమ్ కెనడా. వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. ఇవాళ వెదర్ అయితే బాగా క్రేజీగా ఉంది. కెనడాలో ఇవాళ స్నో స్టోమ్ కురుస్తుంది ఇక్కడ. ఈ స్నోలో నేను బయటకు వెళ్తున్నాను. మా చిల్డ్రన్స్ని స్కూల్ నుంచి వచ్చే టైం అయింది. వాళ్ళని పిక్ చేసుకోవడానికి బస్ స్టాప్కి వెళ్తున్నాను. ఒకసారి కిందకెళ్ళి చూద్దాం సిచ్యువేషన్ ఎలాగుందని. వావ్, మొత్తం స్నోనే. ఇక్కడ మా ఇంటి దగ్గర నుంచి బస్ స్టాప్కి వెళ్ళడానికి ఒక 12 minutes వాక్ ఉంటుంది. దగ్గర దగ్గర 1/2 hour to 40 minutes దాకా టైం స్పెండ్ చేయాలి బయట. దారి మధ్యలో మా ఫ్రెండ్స్ కనిపిస్తే వాళ్ళతోటి మాట్లాడుతున్నాను. ఇంత స్నోలో నడవడమే ఎక్కువ అనుకుంటే కొంతమంది ఇలా స్ట్రోలర్ కూడా వేసుకొని వస్తుంటారు. ఈ స్నో పడ్డప్పుడు ఓకే, ఈ స్నో మెల్ట్ అయినప్పుడు ఐస్గా మారుతుంది. అప్పుడు చాలా డేంజర్గా ఉంటుంది. చాలా జాగ్రత్తగా నడవాలి అప్పుడు. ఇవాళ వెదర్ మార్నింగ్ బాగానే ఉంది. అరౌండ్ 10:30 to 11 o'clock నుంచి స్నో స్టోమ్ అనేది స్టార్ట్ అయింది. ఇక్కడ స్కూల్స్కి వెదర్తో సంబంధం ఉండదు. ఎంత స్నో అయినా ఎంత కోల్డ్ అయినా కానీ స్కూల్ ఉంటుంది ఇక్కడ. బాగా హెవీగా ఉంటే తప్పించి స్కూల్స్ బస్సులు రాకుండా ఉంటాయి. అంటే స్ట్రాంగ్ ఉండాలి వెదరు. అంటే 40 km/h ఉంటే విండ్ బాగా ఉంటే అప్పుడు స్కూల్స్ ఒక్కోసారి స్కూల్స్ ఉండవు అప్పుడు. బేసిక్గా ఈరోజు విండ్ మోడరేట్ ఉంది. అంటే 32 km/h ఉంది. ఇక్కడ రోడ్ ఎక్కడో పాత్వే ఎక్కడో కూడా కనిపిస్తలేదు. మొత్తం మిక్స్ అయిపోయింది. స్నో అంతా బాగా కురిసింది ఇవాళ. స్నో అయితే ఇవాళ అంతా ఉందన్నారు. చూడాలి. బస్ స్టాప్కి రీచ్ అయ్యాను. రోడ్లు కూడా స్నోతో ఉండిపోయినాయి. వెహికల్స్ వస్తూ పోతూ ఉంటాయి కాబట్టి లైట్గా స్నో మెల్ట్ అవుతుంది అక్కడ. స్నో పడుతూ ఉన్నప్పుడు క్లీన్ చేయరు. స్నో పడటం అయిపోయాక అప్పుడు రోడ్స్ మీద కూడా క్లీన్ చేస్తూ ఉంటుంటారు. స్నో ఇలా రోడ్ మీద బాగా ఉన్నప్పుడు చాలా కేర్ఫుల్గా డ్రైవ్ చేయాలి. విండ్ బాగా ఎక్కువైంది. చాలా హెవీగా పడుతుంది స్నో. వాక్వే మొత్తం స్నోతో ఉండిపోయింది. నా మీదకి మొత్తం ఎదురుగా కొడుతుంది స్నో అనేది. విండ్ డైరెక్షన్ నేను నడిచే వైపు ఉంది. ఎదురుగా కొడుతుంది స్నో అనేది. బస్సు వచ్చేసింది. పిల్లలు వచ్చేసారు. మా చిన్నోడికి ఇలా స్నో పడేటప్పుడు అంబ్రెల్లాలో నడవడం అంటే ఇష్టం. అందుకని అంబ్రెల్లా తెచ్చాను నేను. ఇక్కడ స్కూల్లో ఏంటంటే బేసిక్గా వెదర్ కోల్డ్గా ఉన్నా స్నోగా ఉన్నా కానీ మినిమం 1.5 hour ఆడిపిస్తారు పిల్లల్ని. ఇమ్యూనిటీ పవర్ కోసం అలా స్నోలో ఆడిపిస్తూ ఉంటుంటారు. స్నో బాల్ చేసుకొని ఒకరి మీద ఒకరు వేసుకుంటున్నారు. బేసిక్గా స్నోని మనకంటే మన పిల్లలే చాలా తొందరగా అడాప్ట్ చేసుకుంటారు. చాలా తొందరగా అలవాటు పడుతుంటారు ఇక్కడ వెదర్కి. స్కూల్లో కూడా రెగ్యులర్గా ఆడిపిస్తారు కాబట్టి వాళ్ళు చాలా తొందరగా అలవాటు పడతారు ఈ వెదర్లో. ఈ నైట్ అంతా కూడా పడుతూనే ఉంటుందని ఉంది వెదర్ రిపోర్ట్లో. చూడాలి ఎలా ఉంటుందో ఏమో. పిల్లలకి స్నో అంటే చాలా ఇష్టం. స్నో పడ్డప్పుడు చాలా బాగా ఎంజాయ్ చేస్తుంటారు. స్నో బాల్స్ చేసుకొని త్రో చేసుకుంటుంటారు ఒకరి మీద ఒకరు. ఇంకా స్నో మ్యాన్ లాగా చేసుకుంటారు. బాగా ఎంజాయ్ చేస్తారు పిల్లలు అన్నాక. కానీ ఎక్కడ కోల్డ్ చేసిద్దా అని మనకు భయం అంతే. మాకు మా ఇంట్లో విండోకి అటుపక్క అంతా స్నో పడింది. మొత్తం ఫామ్ అయింది. అదే నేను మీకు చూపిస్తున్నాను. మొత్తం స్నో పడింది. మా చిన్నోడి విండో
ఓపెన్ చేసి స్నో కావాలన్నాడు, తీసిస్తున్నాను. స్నో పడ్డప్పుడు ఫస్ట్ బాగానే ఉంటుంది, ఒక దూదిలాగా ఉంటుంది స్నో. ఫస్ట్ టైం ఎక్స్పీరియన్స్ చేసినప్పుడు భలే థ్రిల్గా ఉంటుంది. స్నో ఇలా తీసేస్తున్నా నేను. తర్వాత ఇంకా ఇంట్లో రూమ్ టెంపరేచర్కి ఇంకా ఐస్ లాగా ఫామ్ అయిపోయి తర్వాత ఇంక వాటర్ లాగా అయిపోయింది. మా కారిడార్లో ఇలా ఉంది స్నో. పైనుంచి చూస్తే మొత్తం స్నో. రోడ్డు మీద కూడా మొత్తం స్నోనే పడిపోయింది. ఇప్పుడు ఈవినింగ్ అరౌండ్ 5 o'clock అయింది, ఇంకా స్నో పడుతూనే ఉంది. స్నో పడ్డప్పుడు మార్నింగ్ కంటే నైట్ పూట చూడడానికి చాలా బాగుంటుంది. ఆ స్నో అనేది ఎలివేట్ అయ్యి బాగా బ్రైట్నెస్గా ఉంటుంది, చాలా బాగుంటుంది. చాలా బ్రైట్గా కాంతివంతంగా ఉంటుంది బాగా నైట్ పూట. ఈ వీడియో ఇక్కడితో అయితే ఎండ్ చేస్తున్నాను. మీకు నచ్చినట్లయితే లైక్ చేయడం మాత్రం మర్చిపోవద్దు. డోంట్ ఫర్గెట్ సబ్స్క్రైబ్ ఆల్సో. థ్యాంక్ యూ ఫర్ వాచింగ్. హ్యావ్ ఎ గుడ్ డే.